잠시만요. 누구야? 어라? 누구야? 언년이야, 당장 말해. 나와! 죽여버리게. 자취방에서 누구냐 외치는 거 개웃기네. 아니 뭐 소리 들리는데 막 이렇게 우당탕 하는 소리 들려가지고. 구와바 구와바 망고를 유혹하네. 딱 걸렸네! 그치, 이게 남사친 노래지. 친구로 지내야 한다는 이유로 끝까지 차올랐던 그 고백을. 와 씨, 내 여자친구한테 그런 흑심 품고 같이 옆에 있을 남자친구 생각하면 진짜 족같죠? 남자친구 생각하면 참아야 했어. 하지만 이제는 고백. 이 씨놈이야 이거. 아 진짜 이거 나 그 제일 싫어해. 노래는 좋은데 아니, 제가 로봇 청소기가 있거든요. 여기 복층에다가 내가 올려놓는단 말이야, 로봇 청소기를. 이 씨발놈 왜 자꾸 자살함? 아니 계단으로 떨어져. 아니 그거 그러면 안 되는 거야. 고장난 거 아니야? 그것도 그렇고 그 다 끝나면 지가 집으로 들어가가지고 밥을 처먹어야 될 거 아니야. 얘가 이제 뭐 하고서 이제 끝나면은 지가 이렇게 뻘뻘뻘뻘 대면서 이제 집으로 돌아가가지고 거기에 지가 원래 올라가서 지가 원래 충전이 돼야 돼 원래는. 근데 다 하고 그냥 거기에 지 혼자 몰라 씨발 하고 누워줘. 그냥 대자로 뻗어 있어. 내가 아침에 일어나서 들고 와가지고 거기다 꽂아줘야 돼. 아니 뭐 이런 뒷바라지가 어딨어. 이럴 거면 강아지를 키웠지 씨발. 맞잖아. 아니 이러면 나 뒷바라지 하는 거 그런 거 자신 없어가지고 내가 강아지 안 키우는 건데. 어? 대전에는 성심당이 있다가 아니라 성심당이 대전이다라고 하던데 요즘. 대전이 성심당이다 약간 이러던데요. 성심당 생각보다 그냥 그렇던데. 야 잡아. 대전인들한테 던져주자. 대전인들한테 먹잇감으로 던져주자. 잡아. 너 이제 너 대전역에 이렇게 묶여있으면 소보루빵 존나 맞는다 이제. 저리 꺼져! 대전으로 발도 붙이지 마! 그래서 어항 속의 고기들보다 어쩌면 내가 좀 더 멍청할지 몰라. 너가 던진 낚싯대와 날 헷갈리게 하지. 스타일로 밀어보았을 때 너의 어장은 수족관의 스케일. 단지 너 하나 때문에. 그거 맞아. 실패. 고3 19살한테 수능이 전부거든요. 그러니까 그걸 수능을 30살 기준에서 수능으로 보면 안 돼. 그때 그게 전부가 맞는데. 근데 그때라서 그렇지 전부 아닙니다. 우리 고2 지금 뭐 고3 되신 분들도 만약에 수능 뭐 저기 한다고 하더라도 지금 제 친구들 중에서 돈 많이 받는 애들 오히려 저기 대학교 안 간 애들이 훨씬 더 많이 받아요. 뭐 진짜 말년까지 가면 모르겠지만 이응 다 포기하고 메이플만 존나 하니까 걱정 노노. 넌 좀 해라 씨발. 씨발. 치킨 나올 것 같아. 이응. 형 걱정 마. 다 포기하고 메이플 존나 하니까 걱정 노노. 시지랄하네. 요번에 사전투표율 역대급이라며. 제일 역대 대한민국 건국 이래 사전투표율 제일 높다던데. 그게 나라 망하고 있다는 증거임. 진짜야 근데. 그게 와 미은님 감사합니다. 진짜야. 이게 힘들단 증거야. 이게 나라가 태평성대하면 오히려 투표율이 낮아져요. 왜냐? 잘 살고 있거든. 투표를 안 해도. 근데 이제 다들 빡세게 투표한다는 거는 지금 마음에 안 드는 게 많다는 거지. 간만에 롤 질 때까지만 하고 할라? 근데 요즘 롤이 제가 지금 좀 이런 말 좀 그런데 그 좀 절정이에요. 한 판 하고 가는 건 너무하네. 내가 언제 한 판 하고 간다 그랬어. 질 때까지 한다 그랬지. 짜증나게 하고 있어.
그 곽튜브 형 인사할 때 뭐죠? 그 유튜브 곽튜브에서 인사할 때 뭐라고 하더라? 뭐 씨바 새끼인가 뭔가 그거 싸울 맞아. 싸울 하면서 인사하는 거 있거든. 그러면서 나오는 거지. 그거 그냥 욕한 거 아니냐고요? 아 죄송합니다. 잘못 알았어. 형 배 내밀고 뛰는 거 존내 귀여워. 뚱땅뚱땅. 아이씨. 원래는 빨랐어 이씨. 배 내밀고 뛰어도 빨라요. 이 마중 나와서 열심히 뛰는 거 아, 뛰어야 개웃기네. 숨을 쉬어야 돼. 입이 마중 나와. 많이 마중 나왔나? 내 입술이 많이 나와. 아 그러네. 입술이 대빨 나오네. 코보다 길게 나오네 그냥. 오리인 줄. 과외 같은 경우는 그 할 말이 없습니다. 뭐 엄마 아빠한테 죄송하긴 한데요. 저 같은 경우는 이제 사교육의 산물로서 학원 2개, 과외 2개 막 이지랄로 다녔거든요. 뭐 할 말 없습니다. 죄송하긴 한데 뭐 어쩔 TV. 아니 뭐 이제 엄밀히 따지면은 부모님도 일말에 어떤 책임은 있다. 똑똑하게 좀 더. 삼촌아, 내 딸기 보고 싶네요. 안약 넣는 거야? 하품을 하는 거야? 아이씨. 제가 말씀드렸잖아요. 남자들은 참고로 여자친구 이제 처음 여자친구 사귀면은 파이팅 하고 싶어서 그게 아니야. 그냥 여자친구가 타고 오는 버스 색깔만 봐도 나 진짜 장난. 내가 저번에 얘기했잖아. 여자친구만 봐도가 아니라 나는 개인적으로 여자친구가 예를 들어서 원래는 초록 색깔 G버스 타고 다니는데 여자친구는 빨간 색깔 불러던데? 시외버스를 타고 와. 만약에 예를 들어서 그럼 저 빨간 버스만 봐도 이제 약간 반응이 와. 난 좋은데? 야, 지금이야? 근데 아니야 야 하면 이제 얘가 혼자 그래도 혹시 모르니까 계속 준비하고 있어 얘는. 만나면 반갑다고 할 수도 있지. 약간 개방적이야 굉장히. 혹시 모르니까 계속 좀 준비하고 있다가 몇 분 지나가면 내가 한게 언제 돌아? 아, 존내 가마득하네. 아닌가 보다. 그럼 일단 무슨 느낌인지 알죠? 남자분들 무슨 느낌인지 인정? 남자분들 인정해요. 근데 그거죠. 여자친구랑 있을 때는 항상 오대기. 항상 5초 대기죠. 상태가 아니어도 이제 내가 바로 콜 하면 내가 바로 그럴래? 싹 하면서 나오고 약간 이런 계속 느낌이에요. 억압당해 있잖아. 만복증 혼자요. 일단 백미는 성형한 사람 별로 안 좋아하는 듯? 아니 뭐 굳이 나누면 안 한 사람 쪽을 좋아하겠지만 난 뭐 해도 여잔데 뭐 여덟 무대만. 뭐 갑자기 막 여자친구랑 막 뭐 카페 갔어. 카페에서 나는 이제 딸기 바나나 스무디 먹고 있어. 쩝쩝쩝쩝 먹고 여자친구가 이제 갑자기 혼자 그날따라 약간 뭔가 뜨거운 아메리카노를 시켰어. 뭐지? 좀 진지한가? 싶어가지고 약간 딸기 바나나를 먹으면서 쪽쪽쪽 먹으면서 이렇게 보고 있는데 여자친구가 갑자기 오빠 나 할 말 있어. 그래가지고 왜? 뭔데? 하면은 나 사실 쌍수했어. 내가 막 이렇게 먹다가 너 쌍수했었어? 얘기 안 했었잖아. 뭐 이렇게 안 해요. 할 수도 있지 뭐. 그 멜빵 내가 제일 좋아하는 무대 하얀 색깔 이거 하얀 색깔 셔츠에 검은 색깔 멜빵 메고 이거 있잖아. 내 안경 어디 갔어? 이분 원래 이렇게 모네요? 형님! 저 아시잖아요! 정답! 씨발. 나 진짜 이거. 잠깐만요, 여러분들. 역시 여러분들 좀 신뢰될 수가 있으니까. 차라리 사운드를 끄는 게 더 나을지도. 좋다. 뭐 우리끼리 왜 그래? 별일 안 했습니다. 도시 유나 누나. 야야야 유튜브 다 켜. 3시 3분 30초에 다 같이 시작하고 같이 보는 겁니다. 그때 시작하면 딱 눌러. 알겠지? 자 22초
26초. 왜 아무도 안 해? 4분에 하자, 4분에. 자, 4분에 진짜 하는 거야. 4분에 0초부터 같이 보는 거야. 뭔지를 알려줘? 자, 5분에 하는 거야. 오킹 FC vs 아프리카 FC. 핸드폰이라 못 보는데. 자, 5분에 트는 거야, 같이. 싫은데 애교 보여주면 볼게. 개스벌탕 아무도 안 봐. 너무해. 씨발.